ก็กับข้าวของกิ๋นวันนี้มีตังน้อย คนมาหลายเตรียมไว้พรั่งพร้อม ก็ของกิ๋นล้ำๆ ก็อุ่นๆ ฮ้อนๆ เอามาฮับต้อนละเนาะปี้น้องตังหลาย สันทรายและยังกลางทุ่ง ตึงเฒ่าตังหนุ่มก็ตังญิงตังจาย นายเจ้าแม่นายต๋ามเต๊อะ สบายภายในตึงบ่ว่าง วันนี้น้อมกราบไหว้พระครูต๋นวีระ ปุญญาเขตตันนาเจ้า จ้างซอจ้างเปียได้มาปากั๋นเล่า สาธุเจ้าต๋นเจ้าอาวาสนะ บุญจูวันนี้ไหว้ตึงต๋นปิด สนุตึงบรมครูและต๋นเจ้าอาวาส ไหว้ตังสิ่งตี้ประทานมาฮักษาการสร้างงานกั๋น กลับมาจ้วยก๋านจ้วยงานของต้านพระครูวีระบุญญาเขต เมื่อใดสดใสดังแก้ว ขออัญเจิญตึงเจ้าตี้เจ้าก๋าน เจิญตึงเสื้อบ้านเสื้อเมืองมาฮักษาก๋าน มาฮักษางาน กำเจ้าปี้กำเจิญสิ่งวงวางตี้ได้มาหื้อผ่อ กลับสิ่งดีๆ หื้อได้มาฮักษาผ่อกอย ปี้น้องบ้านเฮาตึงหมู่เน่อ เจิญปู่ย่าอาฮักและตกปากฮักษา รุกขะเทวาก็มาใหญ่แห่งนี้ เจิญผืนแผ่นธรณีเจ้าเด่นเจ้าตี้ตี้ได้มาอยู่ วัดวา เจิญเจ้าวัด เจิญเจ้าวาขึ้นมาปกปักฮักษา ญิงจายน้อยใหญ่ ก็คุณนาคน้ำแม่ธรณีอันสิ่งดีๆ ล้นล้น ก็คุณนาคนาคาขึ้นมาปกป้อง สะต๊อนอันหมู่บ้านตังหลาย อ้ายจะไหว้แม่ธรณี ณ ตี้แห่งนี้ขึ้นมาเอาใจ๋ใน เจ้าแม่น้ำเป๋นสักขีพยานก๋านงานเฮาอย่าเกิน อ้ายจะเจิญไปแผวตุ๋นมอกเข้าวานตุ๋นว่าดีงามอันว่าตุ๋นประเสริฐ เต้าตังสี่อันว่าตุ๋นเลอเลิศ ตุ๋นประเสริฐเรียกว่าเต้าตังสี่ นายน้ำเจิญตุ๋นเบื้องบน เจิญตุ๋นเบื้องต่ำ เจิญตุ๋นเบื้องล่างมหาสมุทร เจิญมาฮักษาในงานเต้าตังสี่ตาขอหื้อได้รับรู้ กราบเต้าตังสี่ต๋น ขอหื้อได้มาป้องกั๋นมารร้าย มาเป๋นสักขีพยานและต้อนรับขับสู้ จื้อสู่เจิญตึงสี่ต๋น โอ้ย แม่บริการไอติม จะขอเจิญเต้า อันนี้นักชิม ตังตี้ว่าสี่องค์ ยงเจ้าปี้ยงต๋ามจื้อในคงตี้เปิ้นได้เอ่ย ก่อนจะหื้อฮ่องเต้กิ๋น จะต้องหื้อขันทีกิ๋นเหียก่อน ขันทีกิ๋นบ่ต๋ายแล้วฮ่องเต้อย่ากิ๋น ขันทีกิ๋นก่อน เออ ขันทีกิ๋นเหียก่อน แล้วขันทีกิ๋นบ่ต๋ายแล้วฮ่องเต้จะกิ๋น ขันทีกิ๋นก่อน ฮ่องเต้จะกิ๋นตวยหลัง กิ๋นได้บ่ได้ขันทีต้องจามก่อน เอาจามก่อน ฮ่องเต้ตึงบ่ได้เดือดร้อน ขันทีกิ๋นก่อน ฮ่องเต้จะกิ๋นตวยอยู่ แม่นละ ฮ่องเต้ชอบกิ๋นไอติมใน ตวยนะ วันนี้จะมาอู้มาจ๋าบ่หื้อเสียเวลาตึงสถานน้อยใหญ่ อ้ายจะเป๋นฮ่องเต้หื้อมันเป๋นขันที ก๋านงานวันนี้กิ๋นฟรีร้อนๆ ความคิดนี่เด็ด เนาะ วันนี้กิ๋นฟรีตลอดงาน บ่าเดี่ยวแม่เคนเข้ามาฮับต้อนนะ ขอแม่ชวนตวยต๋าม แม่เจยบริก๋านกั๋นแล้ว เสียงแจวแจวว่าคอยบริก๋านหวาน เจ้าแม่หวานกับข้าวอาหารยกมาตำมาสู่ เติงคาบก็ได้หยังกิ๋นข้าว เอามาแม่เฮย จะมาดีนะจ้างซอนะ เข้าท่าเว้ย ยามเมื่อได้มีก๋านงานละบุญกิ๋นละบุญตานล้วนแต่สิ่งเลอเลิศ ครัวกิ๋นครัวตานล้วนเป๋นของประเสริฐ ได้ บังเกิด เป๋นบุญละแก่ต้านนะ ในน้ำอันว่าบุญ บุญ บุญ ก็ยามว่าได้ปะกั๋น อันตาน ตาน ตาน มันก็ว่ามีหลายอย่าง มันมีตึงบุญตึงตานตี้ได้ประสานร่วมกั๋นวันนี้ เจ้า เรื่องก๋านกิ๋นก๋านตานตี้มี อ้ายปี้มาเล่าสู่หลาน ตานมีกี่อย่าง มีกี่ประก๋านหนอ บ่าอ้ายสุวรรณ อู้เรื่องก๋านกิ๋น อู้เรื่องก๋านตานนี้จะมีกี่อย่างอะ สุวรรณอ้ายปี้ โอ้ อันกิ๋นนี่มีเป๋นหมื่นกิ๋น กิ๋นกิ๋นตานตาน อันตานนี่ก็มีสะปะว่าตาน ก๋านกิ๋นก๋านตานมีกี่อย่างกั๋น ก๋านละมาอู้ใค่จะละตวยกั๋นยังมี เป๋นตี้ใค่ถามละสุวรรณอ้ายปี้ ตานกิ๋นนี้ละมันมีกี่อย่าง กี่อัน เป๋นตี้ใค่ซัก เป๋นตี้ใค่ถาม กิ๋นกิ๋นตานตานนี่มันมีกี่อย่าง กะตานดีตานงาม กะตานตอกตานดวง ตานขะปวงดอกไม้ อันนี้ตานดีตานงาม ตานดีตานงาม ก็พุทธปู๋จาก็ตี้สากราบไหว้ ตานข้าวตอกดอกไม้ในก๋างข่วงวิหาร ตานดอกไม้ก็ถือเป๋นตานบุญ ศรัทธาปู่ลุงเอาปู๋จายอดตานหวาน เจ้าแม่หวาน อันตาน ตาน ตานนี่มีอยู่สามอย่าง อันตาน ตาน ตานนี่นะมีอยู่สามอย่าง อันว่าตานตี้นึ่งก็เรียกอมิสตาน ยกยอตานของหมู่ทุกท่าน ตานตี้สองเรียกธรรมตานนะ ตานได้กั๋นกู้จี กู้เมือง อันว่าตานสุดท้ายว่าอู้ได้ไปเปือง ตานเจาะจงก็มีอยู่ เป๋นว่าตานมีหลายประก๋าน แยกประเภทก๋านตานหื้อฟังลอปี้น้อง อันตี้นึ่งเรียกว่าอมิสตาน อันตี้สองเรียกธรรมตาน อมิสตานเป๋นก๋านตานกู้ฮ้อย นั้นคือได้แก่ตานหยังกั๋น เจ้า ลองยกตั๋วอย่างมาบอก ยกตั๋วอย่างมาเล่าอู้สู่ฟัง ขอมาเล่าหื้อฟังประก๋านนึ่งแหมกำ ขออ้ายวันลองเอ่ย ประก๋านตี้นึ่งเปิ้นเรียกว่าอมิสตาน อมิสตาน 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 อมิสตานนั้นคือตานอย่างใด ขอบ่ได้เล่าสู่ความว่า กำว่าอมิสตานได้แก่ตานอะหยัง ยกตั๋วอย่างมาบอกสักกำ อมิสตานได้แก่ตานอะหยัง ขอปอบอกหื้อฟังเต๊อะสุวรรณอ้ายบ่าว กะตานตึงข้าวน้ำปัจจัย กึ๊ดอันใดกะตานไปอันนั้น ข้าวก็ดี น้ำก็ดี เจ้า ตานอย่างใดอ้าย ก็สะปะสะปานก็กู้อันปันอย่าง ตานข้าวตานน้ำตานสิ่งตานของ ตานอันใดก็ว่าตานได้หมด ศรัทธาตายกเอามาตานในวาวอนวอน เจ้าแม่วอน ตานในบวรกับพระสงฆ์องค์ตาน อันนี้คืออมิสตาน เป๋นข้าวเป๋นของ เป๋นขนมข้าวต้มตานได้หมด เรียกอมิสตาน อันว่าสิ่งเหล่านั้นก็เรียกอมิสตาน ตานหยังก็จ้างเป๋นตานตี้หั้นนะ สิ่งของก็นานาต่างๆ ข้าวน้ำปัจจัยและอื่นๆ นะ ในน้ำเปิ้นก็เรียกกั๋นว่าอมิสตาน ตั๋วอย่าตานอะหยัง มันได้ใจ๋จื้อ นั่นหมายถึงอมิสตาน ตานหื้อองค์ธรรมพระสงฆ์ต๋นเก้า เจ้า ตานได้หมด อย่างวันนี้ปี้น้องมาออกโรงทาน ก็ถือว่าเป๋นอมิสตาน ก๋านหื้อทาน ตานข้าวสิ่งของเปิ้นว่านี้เล่า ตี้ถวายตานแด่องค์พระสงฆ์ ภิกษุสามเณรต๋นเจ้า ทุกรูปละเปิ้นว่าทุกองค์ เจ้า โยม เจ้าปี้โยมทุกรูปทุกต๋นทุกองค์ตั้งแต่ เครื่องใจ๊ไม้สอยถาวรวัตถุเสสนะต่างๆ เป๋นอมิสตานหมด ยกยอตานได้ วัตถุเครื่องใจ๊เป๋นข้าวเป๋นของ ป๋นอภิสดารเจ้า แล้วธรรมตานลอเจ้า อ้ายเขาเล่าหื้อมา อันธรรมตานเนี่ยกา มาฟังอันความหมายของประก๋านสอง ธรรมตานได้แก่ตานอะหยัง ยกตั๋วอย่างมาเล่า กั๋นว่าธรรมตานคือตานนำธรรมกำสอน เหมือนองค์พระบวรตี้ได้สอนสืบไว้ ตานนำธรรมกำสอน เข้ามาในวัดในบวร ก็ตั๋วเข้ามาในวัด ก็ตั๋วยังฟังจ๋ำได้แล้ว ก็นำไปปฏิบัติต๋าม เหมือนกับองค์พระสัมมา ได้เอาสิ่งดีสิ่งงามเป๋นน้ำธรรมกำสอน อันหื้อท่านฟัง เฮาก็ทำต๋าม อันนี้เป๋นตานตึงหมู่ พระพุทธเจ้าสอนเฮา ครูผู้สอนโลก เอาธรรมมาตาน หรือจะยกตั๋วอย่างวัน 12 เป็ง แปลกใจ๋เย็นๆ จิตใจ๋อย่าหลิงโลก สูมากึ๊ดเติงหาแม่สู อุ๊ยสู ยกธรรมไปตาน หาตานนะ นอน้อยเอาธรรมไปตาน อานิสงส์ไข ยามมาตั๋วตานไปก็ได้บุญนึ่งเก่า เป๋นว่านำธรรมตานไป แห่ผู้วายชนม์สืบจื้อ โอ้ วันศีล 12 เป็ง เปิ้นเอาธรรมไปตาน ฟังธรรมก๋างวิหาร อันนี้ก็ธรรมตาน 12 เป็ง บ่หื้อธรรมละเหีย ได้เอาเหียไปยกยอตานขัน ได้เอาเป๋นธรรมตาน นั่นคือหมายเถิงก๋านก็ตานธรรม ตานธรรม 12 เป็ง หื้อผู้แถมกำ แล้วจะได้หยังมาสนองใส่ตอบ น้องวิมลเอาไปตานหื้อใผ เอาไปตานหื้อแม่ ตานหื้อแม่ แม่ แม่ต๋ายเป๋นผี แม่น อย่างแม่ข้าต๋ายเป๋นผี เปิ้นหนีจากมนุษย์ลุ่มไต สิ่งตี้ข้าตานล่วงไว้ แล้วเฮาจะได้ละอะหยังอ้ายปี้ อ๋อ ผีจะได้หยัง คนจะได้หยัง โดยแม่ผีจะได้อะหยังไป ข้องใจ๋แต๊กา คนตานแต๊กาจะได้อะหยังต่อ อันว่าผี ผี ผีก็ได้อานิสงส์ มนุษย์ฝูงคนละมันก็ได้ความฮู้ ตี้สูเอาธรรมไปตานนะ เจ้า จะบอกหื้อฟัง ก็อ้ายจะยกตั๋วอย่างสู่เข้าหาตุ๊ปู่ ตุ๊ปู่กำไมเตสนาปงปันนา อันนี้เป๋นธรรมมาลัยโผด ตกหม้อนรกแล้วเน่ออี่น้องแตงคำนำ เจ้าแม่นำ ถ้ากั๋วอย่าไปทำอย่างกำตุ๊ว่า ฟังเด้อ ฟังธรรมมาลัยโผดเด้อ วิมลเอาธรรมอย่าตานหาผีต๋าย แม่สูอยู่ไหน ตังหลังกะตังหน้า อย่าตกหม้อนรก กะว่าอยู่จั๊นฟ้า ธรรมเตสนาเรียกมาลัยโผด แม่นตานหาผีต๋ายต้องทำมาลัยโผด หน่อในน้องวิมลมันก็มาส่งอาศัย ผีได้อันใดละคนจักได้ก่อ ธรรมมาลัยโผดตานหาผีต๋าย ผู้ล่วงลับดับไป เมื่อแน่ยิ่งลา ผีจะได้อันใด คนจะได้อันใด เจ้า คนได้ความฮู้ ผีได้อานิสงส์ เป๋นว่าคนตี้ตานสู่ ได้ความฮู้เป๋นความหาญกำจ๋า ส่วนก็ตังผีตี้ต๋ายไป ได้อานิสงส์ไปโผดผายแต๊กา แน่เจ้าปี้แน่ เมื่อเป๋นมนุษย์กาต๋ายเกิดต๋ายเกิด ธรรมดามนุษย์เกิดมาเพื่อเวียนว่ายต๋ายเกิด ใจ๊กรรมเสี้ยงก็ปิ๊กมาเกิดแถม มนุษย์เฮาได้เกิดมา มีเวียนว่ายและต๋ายเกิด เขาว่ามันประเสริฐกั๋นเวียนว่ายต๋ายเกิด อันนี้เป๋นตี้จร ตึงวันเกิดแก่เจ็บต๋าย อันนี้เป๋นของแน่นอน อย่างนายบ่าวอ่อนสรุปมาสอนตัง ก็สมมุติวันใดน้องวิมลต๋าย อ้ายจะเอาผ้ามาลัยไปโผดอี่น้อง โอ้ อะหยังไปโผดโวย บ่เอาอะ ฮะ บ่เอาอะ ถ้าบ่ใค่เกิดนี่ลูก มึงจะเอาไปโผดอะ บ่เอาอะ เอาไปโผด ถ้าข้าต๋ายนะ ก็เอาไปโผดอะ เอาไปโผด ก็ผ้ามาลัยอะ เอาผ้ามาลัยไปโผดวิมลมันต๋ายอะ ถ้าวิมลต๋าย เออ ไว้หานี่เจ๋งอะ ต้องอ้อมเลย ก็น้องวิมลมาถามอะ ข้าเจ้า จะยกเอาธรรมตาน เจ้า 12 เป็ง เปิ้นว่าตานธรรม ตานธรรม แม่น น้องวิมลว่าตานธรรมไปแล้วมันจะได้อะหยัง เจ้า คนว่าผีมันจะได้อะหยัง แม่น อันคนนี่ก็ได้ฟัง ได้ความฮู้ อันผีก็ได้อานิสงส์ เจ้า น้องวิมลจ้างซอ สมมุติว่าน้องวิมลต๋าย อ้ายเอาผ้ามาลัยไปโผดวิมลนี่หมายความว่าอย่างใดอ่ะ เจ้า เมื่อเป๋นยาคนน้องวิมลมาทำบาปทำกรรม อ๋อ ผ้ามาลัยอย่าไปโผดน้องวิมล น้องวิมลบ่เกยฟังธรรมมาลัยโผด เปิ้นว่าใด ธรรมมาลัยโผด เปิ้นก็จะว่า เออ เนี่ย บ่ดีมาผิดศีลข้อ 5 ข้อ 1 ปาณา อ๋อ ข้อ 2 อทินนา ข้อ 3 กาเม เจ้า ข้อ 4 มุสา ข้อ 5 สุรา เจ้า เมื่อเป๋นยังคนนี่ครบกระบวนท่าตึงห้า ผิดตึงหมดตึงมวล มาต๋ายไปตกขุมนรก ขุม 1 บ่ปอไปขุม 2 ขุม 2 บ่ปอขึ้นเก๊างิ้วขุม 3 ขุม 3 บ่ปอไปขุม 4 ไปแอ่ว ขุม 4 บ่ปอไปขุม 5 เพื่อจะได้ขึ้นเมืองสวรรค์บ่มีอะ แล้วหมด เพิกบ่หล่อซอกแซก โอ้ จะบ่หันภาพ เออ หันภาพหมดอะ น้องวิมล เป๋นซิ่งย่องมองแสง อ้ายก็เลยเอามาลัยโผด เอาธรรมมาลัยโผดไปโผดหื้อน้อง เอาไปโผดไปผายหื้อมันได้งอกได้เงยเนาะ อันตี้น้องวิมลต๋ายเป๋นผีแล้วได้ยินเสียงตานธรรม ตานธรรม ธรรมตานไปนี่นะ เจ้า ได้ยินเสียงธรรม เสียงสารธรรมจากท่านพระอาจารย์ เจ้า พระอาจารย์ก็จะเตสนาธรรม คนตังบนก็ได้ฟัง อ๋อ คนตังลุ่มตี้มันต๋ายไปเป๋นผีก็ได้ฟัง เจ้า มันฟังอย่างใดวิมลเหย พระมาลัยไปโผด เมื่อเป๋นยังคนฆ่าสัตว์ตัดชีวิต เมื่อเป๋นยังคนไปขโมยข้าวของ เมื่อเป๋นยังคนไปลักเล่นจู๊สู่ชาย อ๋อ เป๋นยังคนไปเยียะบ่ดีบ่ฮ้ายไว้ต่างๆ นานา เจ้า มันอยู่ในเมืองหนองโฮก มันว่า เออ แม่นละ อันนี้ข้าเยียะแต๊ มันยอมือสาธุกั๋น ซ้ายก๋ำเสี้ยง เกิดมาจาติหน้าฉันใด จะบ่ขอปิ๊กมาเยียะอย่างเดิมอย่างหลังละ แม่นละ พระมาลัยก็จะไปโผดเอาออกมาจากขุมนรก แหม วิมลก็จะได้ขุมนรกออกมา อ๋อ จะได้ไปอยู่ตี้ใหม่ตี้ดีกว่า เออ จะได้ไปอยู่ภพภูมิตี้ดีกว่า อ๋อ อันเนี้ยเปิ้นเลยตานธรรมหาผีต๋าย เจ้า ส่วนคนตี้นั่งพนมมืออยู่ตังบนบ่ ตุ๊เจ้าเตสน์ธรรม 9 ก็บ่ฟัง 10 ก็บ่ฟัง เปิ้นเตสน์ว่าอย่างใดบ่จื้อนำจ๋ำไว้ รับประกั๋นได้วิมลเหย ต๋ายปุ๊บลงหม้อนรกทันที ก็ขนาดเปิ้นมาบอกเมื่อยังคนแล้วอะ เปิ้นนั่งเตสนาหื้อฟังแล้วอะ ไปฟังบ่ได้ บ่ฮู้เข้าคิงหยังสักอย่าง เปิ้นว่าข้อนี้บ่ดี เยียะนั่นเยียะนี่เน่อ เออ ต๋ายไปอย่าตกอันนั้นอันนี้เน่อ เจ้า ตึงบ่ฟังสักอย่าง บ่ฟัง ก็ยังเยียะอยู่ เยียะอยู่ เพราะฉะนั้นต๋ายไปปุ๊บหม้อนรกเปิดประตู๋ทันที เปิดประตู๋ต้อนรับ เปิดประตู๋ทันที อัน ไปลงนรกหื้อฮู้สึกฮู้สาก่อนเนาะ เออ ไปแน่นอน ไปแน่นอน เมื่อเป๋นยังคนเวลาตุ๊เจ้าเตสนาธรรมก็บ่ฟัง เพราะฉะนั้นแล้วลงไปหม้อนรกนี่เปิ้นเปิดประตู๋ทันที เจ้า ยมทูตจะฮ้องเพลงเลย ว่า มา มา มาจอยกั๋น จอยกั๋น มา มา มาจอยกั๋น จอยกั๋น ท่านโยมนี่ก็ฮ้องเพลงจ้างเหรอกะ แม่นนะกะ โอ้ แสดงว่าท่านโยมนี่เป๋นลูกศิษย์ไอ้ติ๊กชิโร่ โอ้ แม่นบ่ ก็เพลงมาจอยกั๋น เพลงติ๊กชิโร่ลูก อ๋อ อันจะต้องฮ้องเพลงใหม่ โต้ชิลิกอะ เอาสู่ไปติ๊กชิโร่กะ อันหาไปหีเหล็กไฟก็ได้ ฮะ หิน หิน หินเหล็กไฟก็ได้ คิดว่าที่เป๋นหีเหล็กไฟ ถ้าไปหีเหล็กไฟก็ได้ เออ ไป ไป เนี่ย ไปลงนรกซะเถอะที่รัก ฉันจะลงโทษเธอ ไปก่อนแหละ ไป ไป ไปก่อน ไปลงนรกซะเถอะที่รัก ฉันจะลงโทษเธอ สูไปก่อน ข้าจะไปผ่อ เวลาของเธอหมดแล้ว ไป ไป อุ่นเฮือน ไป ไป อันนี้ลึก ไล่ก็บ่ไป ไปก็บ่ได้ เออ ป้ออุ่นเฮือนบอกว่านรกไม่เอาพ่อ เนี่ยอ่ะ เพราะว่าผีไม่ว่าห้าไม่เอา บ่ใจ้ใหญ่ กระถาก้าแก่มันนักอย่า พ่อบอกว่านรกก็ไม่ต้อนรับพ่อ สวรรค์ก็บ่เอา สวรรค์พ่อก็ไม่ไป เออ แล้วจะไปไหนนะ พ่ออาจจะเป็นมนุษย์นั่นแหละ จะอยู่ให้ถึง 5,000 พระวรรษา ธัมโม เอาหนวดมันยาวแผวต๋าตี๋นนู่น โอ้ อี้อย่าไปอยู่ดอย จะได้แป๋งหม้อนหื้ออยู่กะ โอ้ เสี้ยงเมี่ยงกันเอาไปกู้มัน เอาวิมล เอามอกปอฮ้ายปอดี เดี๋ยวสูมอกสูมาอย่าก่อน เจ้าวัดเจ้าวา กะเดี๋ยวจะได้ขออนุญาตกิ๋นข้าวกิ๋นน้ำตวยอี่ป้ออี่แม่เนาะ เจ้า แล้วกะเดี๋ยวก็จะปิ๊กมาซอแหมใหม่ เพราะว่าช่วงต๋อนบ่ายเราจะมีพิธี เจ้า ขอป้อนงามแก่ปี้น้อง ยามเมื่อกิ๋นหวานตานต้อมหมู่ปี้น้องตังหลาย สันทรายปานาด ตั้งใจ๋ไว้แล้วหนอไปใน สุขมีตางใดไหลไปตางหั้น ยามเมื่อจะมีก๋านกุศล เจริญคดขมูลตึงจองตึงบ้าน หื้อได้เป๋นตี้อวดอ้างลือ ก้อยฟังละปี้น้องตังหลาย ตังญิงตังจายน้อยใหญ่ บ่ว่าตกเหนือออกใต้ละตั้งอกตั้งใจ๋ ยอต้านกะสุวรรณวิมลได้มาลงขามซอ ยกมือยอพระสาด โมทนาบุญอย่าสร้างหอระฆัง จะหล่อระฆังหลังใหม่ จะได้หล่อระฆังวงวานเอาแอเหนือใต้ เฮาจะได้ระฆังใหม่ เอาไว้ใจ๊กู้วันกู้วา วันนี้เป๋นฤกษ์งาม แยมดีไร้ปัญหา สำนักนาคบูชาเป๋นบุญเฮากามนุษย์ต่อ ได้เพ็งวันพุธก็ถือเป๋นพุธวันงาม จิตใจ๋เจยบานละตังแม่ตังป้อ ร่วมกั๋นสร้าง ร่วมกั๋นหล่อระฆังอันใหม่ ขึ้นมาพระประธานในวิหารเจ้า ได้มาโปรดเมตตา วันนี้ยินดีและโมทนาพระอาจารย์พันตันมาจ้วย เป๋นพระอาจารย์ได้มาสะสางรังซ่วย ต้านเจ้าเขาได้มาจ้วยในวาระก๋าน แอนมีบารมีกับวัดเป๋นชัยยะดีที วันนี้สิ่งดีๆ จักได้มีมาสนองต่อ ขอหื้อเป๋นสิ่งดีก็ได้มาคุ้มมาครอง เป๋นกระดองได้มาคุ้มมาตอบ ศรัทธาละเดือใต้ตกออกก็ป้อออกแม่ออก ยินดีก็ได้มายกยอต้านมาฮ่วมกั๋นแล้วเล่า อย่ามองมนเศร้าโศกี ขอหื้อต้านนั้นมีแต่โชคดี จื้อเสียงมีดังโด่ง หื้อได้มีจื้อมีเสียง บุญนำหนุนส่งวาสนา ขอส่งเสริมแต่สิ่งดีงาม บารมีสอนตบหื้อได้มาปบเป๋นลูกเป๋นหลาน หื้ออยู่ในศีล หื้อกิ๋นในธรรม บ่นอกลู่นอกธรรมเด็ดขาด ก็ตั้งอกตั้งใจ๋แล้วว่าจะได้ทำดี บ่ว่าบัณฑิตนักปราชญ์ จ้างซอละขออภิวาทต๋นเจ้าอาวาส ภายในและพระใบฎีกา สิริพงษ์ กิติภัทโท ต๋นผู้ความเลื่อมใส ยามเมื่อได้ตั้งจิตตั้งใจ๋ ตั้งอยู่ภายในองค์ต้าน ตั้งอยู่กับต๋นภายใน ธรรมะสดใสเปล่งกว้าง ตี้เฮาได้มาสร้างอยู่คู่บารมี วัดวาทะนุบำรุงพุทธศาสนา วันนี้เนตรหูหนาต๋า เติงเวลา ใก้เติงเวลาช่วงบ่ายแล้วกาพิธีเฮาจะเริ่ม อ้ายจะขอยอยกขอขันตั้งอาจ๋ารย์ละบ่ใจ้ สุวรรณอายาลาจะเลิก สิ่งดีๆ ละนี้จะได้บังเกิด ก็เวลาต๋อนบ่ายโมงตรงกำเดียว อย่าขึ้นมาซอห้ามแหมลอก หื้อมันจับหม้อหื้อจั้งปี่เขาปง บทบาทนี้ก้อยกู้เล่าเบาลง สี่คนสามคนก้อยมาเล่า วาง สอง กราบโมทนาบุญกับ ปี้น้องสัตกา สันทรายมูล ป่าหนาด บ่าขุนหวาน โมทนาบุญกับญาติโยมสัตกาทุกคนทุกท่าน โมทนาบุญกับตังด้านพระอาจารย์พันธุ์แห่งม่อนกูเวนแม่ออน ตี้ได้สร้างบุญหล่อระฆังทองสำริด 19 นิ้ว ก็ขอหื้อได้เป๋นมงคลกับปี้กับน้องสันทรายมูลป่าหนาดกู้คู่กู้คนนะครับ